গুয়াছির এক্কান পোস্ট গইজ্জিলাম, ওমা বেক্কুনে গুয়াছি দেহিনে বেক্কুনে লেইশ্যে ফরের, ইন হনো হতা? আসলে লেইশ্যে ফরির মতো গুয়াছি ইন, মাশাআল্লাহ, মাশাআল্লাহ, সেই লাগের গুয়াছিগিন। ইন লবণ মরিচ দি কি দে মজা লাগিবো। আসসালামু আলাইকুম, কেন আছন বেকে? আশা গরি ভালা আছন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আঁরাও ভালা আছি। বউত জনর প্রশ্ন আছিল, এই গুয়াছি হন্ডে, অনে যে জাগাত আছন এন্ডে নাকি? না, আঁই যেন্ডে আছি এন্ডের গুয়াছি ন। আঁই যে জাগাত আছি এই জাগা মিদি এই ধরনর গুয়াছি গাছত গুয়াছি লটকি লটকি ধইজ্জে, এইল্লা চোগে আঁই আইজো ন দেহি। হয়তোবা বউত আরবির ঘরত থাইত ফারে, কিন্তু আঁর জানা নাই। আঁই ন দেহি। আর যে ভিডিওগো অনরা দেখতা লাগ্গুন গুয়াছি গাছ, গুয়াছি ইন অইদে আঁর বড় ফারো গুয়াছি। মাশাআল্লাহ হইবেন, বউত সুন্দর লাগের গুয়াছিগিন, মানে বউত গুয়াছি আছে দে এক্কানা শক্তই শক্তই হালাইয়ে হালাইয়ে মিক্কা আছে, ইন এক্কানা শক্ত শক্ত মিক্কা হস হস বেশি অ। কিন্তু এই গুয়াছি ইন কিন্তু এগিন ন, ইন কিন্তু বউত মজা, নাম ন জানি দে এক্কো গুয়াছি, যাই হোক, কিন্তু মজা আছে দে ইয়ান জানি। এই গুয়াছির ভিডিও আফা আঁল্লাই ফাটাইয়েল, আঁত্তু ভালা লাইগ্যে তাইলে অনরার লগে শেয়ার গরির। গুয়াছি গাছ ইবে দেহিয়েনে না একদম ছোডো হালের হতা মনত ফরি গেইয়ে। ছোডো হালের হতা বলতে ওই যে চুর আছিলাম দে, দুইজ্জে দুইজ্জে বান্ধবী লই, তারফরে আঁর ভাই আছিল, আঁর ভাই তারা লই বা আঁর বান্ধবী লইয়েনে ওই যে গাছত্তুন গুয়াছি চুরি গরি গরি হাইতাম। বিশ্বাস গরন, চুরা জিনিসত এত মজা, চুরা জিনিসত এত আনন্দ, চুরা জিনিসত এত ভালো লাগা দে আছিল। বাজারত্তুন গুয়াছি আঁর আব্বু কিনি আইনতো। বাজারর গুয়াছিও মানে ঝড় ফইল্লে এই সমত আর কি। এই গুয়াছির দিনত তো ঝড় ফরে। ঝড় ফইল্লে এই সমত মিদি গুয়াছিগিন আরো কালার ইবা আরো মানে একদম সাদাইয়ে সাদাইয়ে মিক্কে অই থাহে, কেঁচাইয়ে কেঁচাইয়ে। এক্কানা এক্কানা মানে এইল্লে ফাগা ন, মানে সাদা সাদা মিক্কে গুয়াছি ইবে লবণ মরিচ দি হাইতে বিশ্বাস গরন যে দে মজা লাগে। এহনো সিটাং মিদি ঝড় ফরের, বাংলাদেশত মনে হয় বেক ইয়াতই ফরের। ইতারাও সেম সেম বেক্কুনে যারার লগে হতা হইর বাংলাদেশত বেক্কুনেত্তে উনিদ্দে গুয়াছি, গুয়াছি, গুয়াছি। গুয়াছি এহন হাইবো বেক্কুনে, ওই ঝড় ফরের এক্কানা এক্কানা বাইরে লবণ মরিচ দি গুয়াছি হাইতে যে দে মজা। তো হইতাম আছিলাম দে আঁর আব্বু দে বাজারত্তুন গুয়াছি আইনতো বা আঁরো মিদি কেউ গুয়াছি দিতো বা নানারত্তুন বা হালাম্মারত্তুন কেউত্তুন গুয়াছি দিলে ইবে মিদি এত হাইতে মনে হইতো ইন থাইকতো, 2-3 দিনও থাই যাইতো এইল্লে। কিন্তু ওই দে চুরা গুয়াছি, ইবেত উগ্গা আলাদা মজা আছিল। চুরা দুয়ো ফারি, তিন্নো ফারি, চারগো ফারি, বেক্কুনে ভাগ গরি লন, ইবে লবণ মরিচ দি হন, চুরি গরি গরি হন, উফ, যে উগ্গা আনন্দ আছিল। এহন না, এহন না, আবার বউত জনে হইবেন, "তাল্লা আফা অনে চুর।" চুরি ইন তো ছোডো হালর হতা হইদ্দি, ইন এত তো গুনা ন, এহন তো গুনা অইবো, এহন তো বুঝির, এহন দে চুরি হইলে গুনা ইন এহন বুঝি তো। ওই ছোডো হালর হতা হইদ্দি। তো ইবা অইদে বড় ফারো গাছ, গুয়াছি গাছ অইদে বড় ফারো, কিন্তু আঁত্তু আঁর দাদারও গাছর হতা আঁত্তু ন, আঁরা ভাই বইন বেক্কুনত্তে মনত থাইবো, কিল্লে গুয়াছি গাছর গুয়াছি ভাই বইন বেক্কিনে হাইয়ে, তাও আবার চুরি গরি কিন্তু বেশি হাইয়ে। হইলাম তো চুরা গাছ, চুরা জিনিসত মজা বেশি, ইবে গুয়াছি ন, ইবে আম অইত ফারে, জাম অইত ফারে, যে হনো জিনিস অইত ফারে, ছোডো হালে চুরি গরি হনর মজা ইবে, উফ, মনত ফরে আসলে। এহন তার এই দিন ইবার যেইবে গেইয়ে গেইয়ে স্মৃতি অই গেইয়ে গই, কিন্তু মনত ফইল্লে কিন্তু খুবই ভালা লাগে। তাও আবার আঁর লগে লগে যদি আরো কেউ ফাইলে চুর মিক্কে, হইতে আরো বেশি ভালা লাগে দেরি। বেকে ভালা থাইবেন, সুস্থ থাইবেন।